ครับ วันนี้เฮาจะมาสิกขาภาษาล้านนานะครับ เอาเป๋นยุค เป๋นยุคไปนะครับ อันยุคแรกเริ่มของภาษาล้านนานั้น ผมเองก็ได้ปริยายไปหมดแล้วนะครับ อ่านหื้อฟังไปหมดแล้วนะครับ หลักศิลาจารึกภาษาล้านนาตี้วัดจ๊างก๊ำเมืองน่านนะครับ อันนั้นเป๋นอันยุคแรกเริ่มเลยนะครับ เนี่ย ไปก่อนแล้ว เนี่ย ยุคเนี่ย มันเป๋นยุคแรกเริ่มตี้เปิ้นเอา แรกๆ มันก็เป๋นอันภาษาธรรมนะครับ เปิ้นเอาอักขระเนี่ย เอาพัฒนาอักขระเนี่ยมาจากอักษรมอญนะครับ แล้วเอาไปเขียนเป๋นธรรมบาลีนะครับ เป๋นธรรมบาลี เสร็จแล้วก็เอามาเขียนเป๋นภาษาจาวบ้านนะครับ รุ่นนี้ รุ่นหลักศิลาจารึกรุ่นนี้เปิ้นเขียนเป๋นภาษาจาวบ้าน แต่ก็ยังว่ามันก็เป๋นอันผสมกับบาลีนะครับ เพราะว่ามันเกี่ยวกับกับเจ้าตางเมืองน่านนั่นนะ เจ้าหลวง เจ้าอัน ไชยะ ไชเยอะ อย่างหมู่นั้นนะ เมืองน่านนะ ก็มาเนี่ย มันเป๋นเรื่องราว เป๋นเรื่องราวนะ หันก่อ รุ่นนี้ก็ยังว่า ไม้กิ ไม้กี๋ ไม้กือ ไม้กือ พวกก็ก่ำลังจะสร้างอยู่นะครับ หันก่อ พวกก็สร้างมาเป๋นอัน หันก่อ ปกติแล้วอักขระอัน อะ ไม้อะ ไม้ในบาลีเนาะ อะ อา อะ อา อิ อี อุ อู เอ โอ นะครับ มันมีแปดตั๋วแล้ว อันไหนมา แล้วก็แถมอังมาตั๋วนะ โอเคนะครับ โอเคนะครับ อันเนี้ย เนี่ยมันเป๋นอันยุคนั้นหันก่อ เปิ้นก็สร้างอันไม้กือ ไม้กือขึ้นมาเพิ่มมาพ่องนะ หันก่อ ก็อ่านก็ยังบ่ค่อยครบถ้วนเตื้อนะ หันก่อ เนี่ย รุ่น อันนี้เป๋นรุ่นอันวัดจ๊างก๊ำนะครับ วัดจ๊างก๊ำเมืองน่านนะ หันก่อ ครับ อธิบายไปหมดแล้วนะ ต้านก็ไปฟื้นๆ ดูอันเก่านะครับ อันนี้เป๋นรุ่นยุคประดิษฐ์นะครับ ยุคประดิษฐ์ภาษาล้านนา ก็เปิ้นบันทึกไว้เมื่อปี๋ 2091 นะครับ ศักราช อันจุลศักราชตี้ 910 นะครับ หลังจากอันพญามังรายไปตี๋เมืองละปูน เมื่อปี๋ 1824 นะครับ 200 กว่าปี๋กว่าจะมาเป๋นภาษาล้านนาได้นะ โอเคนะครับ อันนี้ถือเป๋นยุคเริ่มแรกของภาษาล้านนา ต่อมานะครับ ต่อมา เอาละ เอามาอู้เถิงต่อมาเลยนะครับ ครับ อันเนี้ยต่อมามันเป๋นยุคอันตี้ว่าอัน ยุคภาษาล้านนาตี้อัน ตี้เปิ้นเอามาเขียนเป๋นแต๊แป๊บยาละ โอเคนะ หันก่อ เปิ้นเขียนมันเป๋นแต๊แป๊บยา รุ่นนี้จะเริ่มมีไม้ซัดมานะครับ รุ่นอันเมืองน่านนั้น เปิ้นเป๋นไม้ผัดนะครับ อันรุ่นนี้มีไม้ซัดแล้วนะครับ ไม้ซัด รุ่นนี้เปิ้นจะเปลี่ยนไม้ผัด ไม้ผัดเป๋นไม้ซัดนะครับ แต่ไม้ผัด ไม้ซัดนั้นมีหลายหน้าตี้นะครับ ก็คือมีหน้าตี้เป๋นไม้ผัด เนี่ย อย่างกัดเนี่ย กัดหันก่อ ได้ เนี่ย ทำหน้าตี้เป๋นไม้โท หันก่อ ไม้โทบ่ใจ้ว่าไม้โทนะ ไม้กำกับเสียง จะอ่านได้ว่า ได้ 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 หันก่อ เนี่ย อ่านได้สามเสียงนะ หันก่อ อันนี้อย่าง อันนี้ทำหน้าตี้เป๋นไม้กัก หันก่อ ปาก ปาก อันนี้ อันเอา อันเนี้ย อันนี้ไม้ อันทำหน้าตี้เป๋นไม้กับ ไม้กำกับ อันไม้โกบาลี ปกติไม้โกบาลีรุ่นยุคแรกเริ่มนั้นนะ เปิ้นก็ เปิ้นบ่มีไม้ซัดไม้หยังสักอย่างนะครับ เปิ้นก็เขียนไปอั้นน่ะ ทำหน้าตี้เป๋นไม้โกก็ได้ ทำหน้าตี้เป๋นไม้เก๋าก็ได้นะ รุ่นนี้เปิ้นเอาไม้ซัดมากำกับ หรือไม้ก๋งนะครับ ไม้ก๋งมากำกับ บ่หื้อมันเป๋นไม้โกบาลีนะ แล้วก็ทำหน้าตี้ไม้ซัดเนี่ย ทำหน้าตี้เป๋นไม้กำกับเสียงโดยอ่านว่าเป๋า เป่า เป้า อ่านได้สามเสียงนะครับ ก็คืออ่านรุ่นเนี้ย รุ่นเนี้ยมันอ่านได้สามเสียงนะ รุ่นแต๊แป๊บยาเนี่ยนะครับ ก็คืออันตั๋วปะนี่เป๋นอักษรสูง อ่านได้สามเสียงนะครับ เป๋า เป้า เป้า อย่างตั๋วละเนี่ย ตั๋วละเนี่ยมันก็เป๋นอักษรต่ำนะครับ เป๋นอักษรต่ำ เพราะฉะนั้นก็อ่านได้สามเสียง ก็คือ อันนี้ลมนะครับ ลม ล่ม ล้ม ลม ลมสามัญ ล่ม เสียงโท ล้ม เสียงตรี แม่นน่ะ อันนี้ก็เตา เต้า เต๊า แม่นน่ะ ตั๋วตะ เห็นไหม อันนี้มัน อันนี้เนี่ย เตา เต้า เต๊า เตาสามัญ เต้า เสียง เต๊า เสียงโทนะครับ เต๊า เสียงตี๋แม่ อันนี้เนี่ยแม่ อันไม้เก๋ากั๋น หันก่อ อันนี้ตั๋วปะเป๋นอักษรสูง อ่านว่าเป๋า เสียงจัตวา เป่า เสียงเอก หันก่อ เป้า เป้า เสียงโทพิเศษโทเมือง หันก่อ เป้า อันนี้เฮาอู้เถิงอันสำเนียงของไตยวนเจียงใหม่นะครับ หรือคนเจียงใหม่หรือคนเมือง ไตยวนหรือคนเมืองนะครับ โอเคนะครับ เอาละ วันนี้จะมาอ่านอันเนี้ยเนี่ย อ่านอันแต่แป๊บยานี่พอนะครับ ต่อมามันเป๋นยุคอันรุ่นนี้ยังบ่มีไม้เอกไม้โทนะครับ ไม้เยาะ ไม้กระจา มันจะมีมารุ่นนี้ แล้วก็รุ่นประมาณ 200 ปี๋ลงมาเนี่ย ฝรั่งมังค่าเปิ้นเข้ามาในอันล้านนาของเฮานะครับ อันเปิ้นจะอันทำสัญญากับอันเจ้าหลวงหรืออันเจ้าเมืองเจียงใหม่นะครับ ไปมาก็ยังว่า เปิ้นจะเอาภาษาอังกฤษมาหื้ออัน เอาคนล้านนาเซ็นเนี่ย มันบ่ได้เรื่องแล้วครับ อันเปิ้นก็เลยเฮียนอันภาษาล้านนาของเฮานะครับ เปิ้นเฮียนภาษาล้านนาของเฮาเรียบร้อยแล้ว เปิ้นก็แกะเป๋นอันตั๋วพิมพ์นะครับ ตั๋วพิมพ์อะ พิมพ์ในเป๋นแท่น แกะเป๋นแท่นพิมพ์นะครับ หันก่อ แท่นพิมพ์ เปิ้นจะพิมพ์อันนั้นเนี่ย ตั้งโฮงพิมพ์นะครับ ก็ทำสัญญาไปโตย แล้วก็ส่วนใหญ่ ส่วนอันตี้มันเหลือก็ทำเป๋นพิมพ์ภาษาล้านนาต่างๆ หันก่อ จะเป๋นอันค่าวจ๊อยซอ เป๋นอะหยังหมดตี้มันเป๋นภาษาล้านนาเนี่ย หันก่อ รุ่นนี้จะมีไม้เอกไม้โทแล้วนะ ก็คือไม้เยาะ หันก่อ ไม้เยาะ นั่ง นั่ง หันก่อ ไม้เยาะ ตั้ง ตั้ง เสียงโทพิเศษโทเมือง ตั้ง นั่ง ตั้ง หันก่อ นั่ง ตั้ง อันนี้ก็คือไม้ซัดตี้สองนะ มันยังบ่มีหัวเตื้อในรุ่นเนี้ย อันเก๊าเง้า หันก่อ เนี่ย เก๊าเง้า อันไม้ซัดตั๋วแรกก็ทำหน้าตี้เป๋นไม้ก๋ำกับ ไม้โกบาลีนี่ หันก่อ อันไม้ซัดตี้สองทำหน้าตี้เป๋นอันไม้ก่อจ๊าง บ่มีหัวเตื้อ เก๊า เง้าเนี่ยก็อันเดียว ทำนองเดียวกั๋นมา อันคือซัดแรกเป๋นไม้ก๋ำกับ ไม้โกบาลี เมื่อมันเป๋นไม้โกบาลีก็เป๋นไม้เก๋านะ สัญญาณว่า แล้วก็อันซัดตี้สองเป๋นไม้โท รุ่นนี้ยังบ่มีหัวเตื้อนะครับ มันจะมีหัวมารุ่นประมาณ 2500 ลงมานะครับ เมื่อ 2500 ลงมา มันเริ่มมีสมุดแล้วนะครับ เปิ้นก็มีสมุดแล้วก็เริ่มมัน ต่างคนต่างเขียน แล้วก็เอาไปเอามา ไม้โทเปิ้นก็เอาใส่หัวเข้าไปนะครับ โอเคนะครับ ก็พัฒนาภาษาล้านนามาเป๋นรุ่น เป๋นรุ่น รุ่นเอี้ยแล้วก็ว่า ครับ วันนี้เฮาจะมาอ่านรุ่นอัน วันนี้มันยังบ่ค่อยชัดนะครับ เดี๋ยวก่อนเด้อ เจ็ด เอ้ย นี่หน่อยเหรอ มันยังบ่ค่อยชัด มันเป๋น หน้ากล้องมัน ครับ โทษทีนะครับ มันบ่ค่อยชัด อ่ะ ขยายหน่อยเหรอ วันนี้จะมาอ่านอัน อ่านภาษาล้านนาตี้แบบแต่แป๊บยานะครับ แต่แป๊บยา ครับ เอาละ ก็ถ้าอย่างหันนะ เอาแค่นี้ก็เอาแล้วนะ ครับ มันให้เก่าไปหน่อยก็ เอาละ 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 อ่าน อันนี้มาอ่าน วันนี้มาอ่านแต่แป๊บยานะครับ หันก่อ ตั๋วกะ เป๋นอักษรสูงนะครับ ไม้ก๋า อันตั๋วงะ ตั๋วงะ รุ่นตั๋วงะรุ่นนี้มัน เมื่อเทียบอันรุ่นนั้นมันเป๋นเหมือนเลขสามปิ้นนะครับ อันตั๋วงะ อันรุ่นเนี้ย 100 ปี๋ต่อมาเนี่ย มันเป๋นใหญ่ไหม ตั๋วงะเปิ้นเขียนเป๋นนั้น คล้ายๆ ปัจจุบันละเนี่ย งะ งะ ปัจจุบันมันก็เป๋นอย่างเอี้ยตี้มันงามๆ หน่อยมา โอเคนะครับ แล้วมีไม้ซัดนะครับ ไม้ซัดกรณีนี้ทำหน้าตี้เป๋นอันไม้ก๋ำกับเสียงนะครับ คืออ่านได้สามเสียง ก็คืออ่านว่าก๋าง จัตวา ก๋าง เสียงเอก ก้าง เสียงโทพิเศษ โทเมือง คือโทคนเมืองนั่นน่ะ โทยวนนั่นน่ะ ใช่ไหม ก้างนะครับ อันนี้ก็ตั๋วปะ ไม้ก๋า อ่านว่าป๋า ป๋าป้า หันก่อ ป๋านะครับ ก้างป๋านะ บ่ใจ้ก๋างป๋า ก๋างป๋าก็บ่ถูก ก้างป๋านะครับ ก้างป๋า เอาละ ก้างป๋า อ่านได้ อ่านได้ ก้างป๋านะครับ ก้างป๋า อันนี้ไม้เก๋อยู่เพ่เนี่ย ก็ไม้เก๋เนี่ยก็คือเป๋นไม้แก่นะ ไม้แก่ ไม้แก่ตั๋วดะ สะกดด้วยตั๋วงะ ก้างป๋าแดง แดง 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 เออ แดง แดง มันบ่เข้าได้ ก้างป๋าแดงเนาะ ก้างป๋าแดง เออ อันนี้ก็ตั๋วขะ ไม้ก๋า สะกดด้วยตั๋ววะ เออ อักษรสูงนะ อักษรต่ำนะ เออ อักษรสูง อักษรสูง ตั๋วขะเป๋นอักษรสูงนะครับ อันไม้ซัดทำหน้าตี้เป๋นอันไม้กำกับเสียง ก็อ่านว่า ขาว ข้าว ข้าว ก้างป๋าแดงข้าว บ่ได้เรื่อง ก้างป๋าแดงข้าว บ่เข้าใจ๋เว้ย ก้างป๋าแดงขาว เออ แดงขาว แดงขาว เอาละ ก้างป๋าแดง มันมีก้างป๋าแดง ก้างป๋าขาว แล้วก็โอเคนะครับ ป๋าข้าวมีนะครับ ป๋าข้าว เออ ป๋าขาว ป๋าขาว อันนี้ตั๋วขะ ไม้ก๋า ตั๋วงะ เออ ก็อ่านว่าขาง ข้าง ข้าง เออ หันก่อ ขาง ข้าง ข้าง แล้วอันนี้มันตั๋วปะ อะกัญญอน เออ อะกัญญอน รุ่นนี้มันเป๋นอย่างอี้แล้วนะครับ หันก่อ เขียน เออ หันก่อ ตวัดมาอย่างอี้นะครับ หางยะ หันก่อ อันรุ่นแรกเริ่มนั้น อันตั๋วอะกัญญอนนี่เปิ้นจะเขียนมนๆ เหมือนตั๋ววะนะครับ เนี่ย เหมือนตั๋ววะ แล้วก็ขีดข้างๆ นี่ เออ อันรุ่นนั้นหันก่อ รุ่นเปิ้นสร้างนะ อันนี้ก็คล้ายๆ มาปัจจุบันละ หันก่อเนี่ย เหมือนปัจจุบันละ อะกัญญอนนะครับ อะกัญญอน หรืออะกันนะโบยนะ เออ เอาก็อ่านว่าปอยนะครับ หันก่อ ตั๋วปะนี่เป๋นอักษรต่ำเลยอะ ปอย เสียงสามัญ ปอย เออ บ่ใจ้ปอย ปอย แล้วก็เสียงสามัญ ป้อย แล้วก็ป้อย เสียงโท ปอย แล้วก็ปอย เสียงตรีมา ข้างปอย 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 เออ มันบ่เข้าใจ๋ว่า เออ ถ้าสมมุติว่าข้าง เออ ข้างแล้วก็ปอย เออ ข้างปอยนี่ได้เข้าท่านะครับ ข้างปอยนะ ข้างปอยก็อาจจะเป๋นอันต้น เออ ต้นพืชเนี่ย ต้นพืชสัก ต้นผัก ต้นไม้ ต้นตี้มันแป๋งมาแป๋งยาน่ะ เปิ้นจะจื้อว่าข้างปอยนะ น่าจะเป๋นอย่างนั้นนะครับ ข้างปอย อ่ะ ต่อไปนะครับ ข้างปอย อันนี้ตั๋วอันสะละโฮง เออ สะละโฮงนะครับ สะละโฮง อ่านเป๋น สล นะครับ หันก่อ สลี เออ สล อะ อันไม้กิ สลิ สลิ สลี เออ สลิก็ได้ สลีก็ได้นะครับ สลิ สลิ เออ สลิ สลิหรือสลี สลิ สลิ อันนี้ตั๋วกะ ไม้ซัด หางนะ เออ หางนะ เหมือน เขียนอย่างอี้เหมือนอัน เขียนอันเอี้ย แต่มันย้ายมาอยู่ก้นตั๋วกะเนี่ยนะ หันก่อ เขียนนอนๆ อย่างอี้นะ หันก่อ มันเหมือนอันรุ่นอัน รุ่นอะหยัง รุ่นอันแรกเริ่มอะ หันก่อ เออ บางทีเปิ้นก็เขียนไปหมุนไปอย่างอื่นนะครับ หันก่อ เอาละ หันก่อ สลิกั๋นนะครับ กั๋น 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 เออ อันนี้ไม้ไก๋ ไม้ไก๋ ตั๋วจะ ตั๋วยะ หันก่อ ใจ๋ยะ ใจ๋ยะ เออ สลิกั๋นใจ๋ยะ สลีกั๋นใจ๋ยะ เออ เอาละ อันนี้มันเป๋นกำตี้เปิ้นใจ๊มานะ สลีกั๋นใจ๋นะ สลีกั๋นใจ๋ยะนะครับ เอา สลิก็ได้ สลีก็ได้นะครับ อันนี้ตั๋วตะไม้กุ เออ ตั๋วตะไม้กุก็คล้ายๆ อัน คล้ายๆ ยุคต้นๆ เนาะ ก็เพียงแต่ว่ามันงามหน่อย งามกว่ายุคต้นๆ หน่อยนะ ตุ ไม้กุ ตั๋วตะไม้กุ ตั๋วมะ อ่านว่าตุ้มนะก็ตุ้ม ตุ้ม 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 เออ ตุ้ม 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 ตุ้มนะ ตุ้ม ไม้แก๋ ตั๋วปะละโฮง อ่านเป๋นตั๋วพอนะครับ ตุ้มแพนะก็ตุ้มแพ ตุ้มแพ โอเคแล้วก็ตุ้มแพ อ่ะ ต่อไปแล้วก็ต่อไป อันนี้มันเป๋นจะใดนะ เออ อันนี้มันอ่าน เออ มันเป๋นอย่างตั๋วอย่างหมูนะ มันเลือนไปนะครับ มันเลือน มันมีก็ไม้ซัด เอาละ เว้นใบตองนะครับ เว้นใบตอง เออ น่าจะเป๋นผักนะครับ อันน่าจะเป๋นผักมากกว่านะ อันเพราะว่ามันมีหว่านอยู่ครับเนี่ย หันก่อ ตั๋ววะ ตั๋ววะ ไม้ก๋า หางนะ หันก่อ หว่านนะ หว่านนะ ผักหว่านนะ นั่นน่าจะเป๋นผักหว่านนะครับ ผักหวาน เออ เอาผักหวานเนาะ ผักหวาน อันนี้เดาเอาเด้อ เดาเอาเด้อ ผักหวาน ผักหวานนะครับ อันนี้ตั๋วบะ ไม้ก๋าโว้ง เออ หะสะกดตั๋วนะ ไม้ซัดตังบน ก็อ่านไว้สามเสียงนะ บาน บาน บ้าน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  ผักหวาน บ้าน เออ อันนี้ตั๋วงะ ไม้ก๋า งา ง่า งา ก็งานั่นแหละ มันง่า มันบ่ใจ้ละ งาก็บ่ใจ้ งานะครับ ผักหวานบ้าน แล้วก็งาเนี่ย งาอย่างหัวนะครับ บรรทัดต่อไปนะครับ ครับ เฮาไปอันปริวรรตภาษา ปริวรรตแล้วก็เฮาก็อ่านก่อย แล้วก็ เออ เอาภาษาไทยมาเขียน นะ ต๋ามสำเนียงของอันไตยวนคนเมืองนะครับ ไตยวนคนเมืองเจียงใหม่นะครับ อ่านว่า ก้างนะครับ หันก่อ ก้าง หันก่อ เออ หันก่อ อันนี้ตี้ผมเองว่าผม อันมันก้าง มันเสียงอันคนเมือง ไตยวนมันออกเสียงโทพิเศษ โทเมือง แล้วก็ตี้เปิ้นฮ้องว่าโทเมืองน่ะ โทเมืองนี่มันจะสูงอันโทปกติอยู่แล้วครับ หันก่อ ถ้าเฮาบ่ใส่จุดเนี่ยครับ หันก่อ ภาษาไทยเปิ้นอ่านว่าก้างนะครับ ก้าง ก้าง หันก่อ เสียงโทอะ หันก่อ เออ แล้วก็ก้างเนี่ย มันก้าง แล้วก็ก้าง ก้างก็ใส่จุดไปนะครับ หมายความว่าอันจุดนี่มันเป๋นอันเสียงโทเมืองหรือโทพิเศษนะครับ หันก่อ อันนี้ผมอันปริวรรตเองนะครับ ปริวรรตเองนะครับ โดยตี้ฮู้ไว้ว่า อ๋อ กำตี้มีจุดนะ อันนั้นเสียงโท โทเมืองหรือโทพิเศษ โทไตยวนเนอะ หันก่อ ก้างนะครับ ก้างป๋า ป๋า หันก่อ ป๋าก็เขียนนั้น มันเหมือนภาษาไทยหน่อย แต่ไอ้ ป ล เนี่ยอ่านเป๋น ป ตั๋วเดียวนะครับ หื้ออ่านแบบอันล้านนาน่ะ มันตั๋วก้ำเนี่ยเปิ้นบ่อ่านนะครับ บ่อ่านน่ะ ก้างป๋านะ บ่ใจ้ก้างป๋าหลานะครับ ก้างป๋า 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 ต่อไปนะครับ ก้างป๋า ก้างป๋า อันนี้แดง เออ แดงนี่มันมีปัญหาละ ขาว แดงขาว อันนี้แดงขาวนะครับ อันนี้ขางนะครับ ขาง เออ ขางนี่มัน ขางนี่อันโบราณ ภาษาโบราณเปิ้นขางก็คือไข้นั่นแหละ เป๋นไข้ขางน่ะ ขาง เปิ้นอัน สมัยเมื่ออัน 50 60 ปี๋ 70 ปี๋ ผมอันเป๋นน้อยๆ นะ แม่มันบอกเป๋นขาง เป๋นขางก็คือเป๋นไข้นั่นแหละครับ ขาง อันนี้ปอย ป้อย ป้อย ขางปอย ขางปอยนี่ก็เป๋นอัน ถ้าน่าจะเป๋นอันสมุนไพรชนิดนึ่ง เออ ตี้เอามาฮักษาเป๋นยาไข้น่ะ ขางปอย สลีกั๋นไจหรือสลีกั๋นไจ สลีกั๋นไจยะนะครับ ไจยะ อันนี้มันไจยะนะครับ เพราะว่ามันมีตั๋วยะนะครับ ไจยะนะครับ ไจยะ ตุ้มแพนะ ตุ้ม บ่ใจ้แพนะครับ ตุ้มแพ ตุ้มแพ ผัก แล้วก็ผักหวานบ้านงา เอาละ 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 เฮาอ่านรวดๆ ดูลอ อันนี้คืออ่านภาษาอันรุ่นแต่แป๊บยานะครับ รุ่นตี้สอง รุ่นแต่แป๊บยาก็คือยุคต้นๆ ของภาษาล้านนาครับ หันก่อ อ่าน ก้างป๋า แดงขาว ขางปอย สลีกั๋นไจ ตุ้มแพ หวานบ้านงา เอาละ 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 ขอให้ท่านไปฝึกอ่านกั๋นนะครับ ต๋ามตี้ผมแนะนำไว้อะ รุ่นยุคต้นๆ ของภาษาล้านนาเนี่ย บ่ใจ้ยุคแรกนะครับ ยุคแรกนั้น แรกเริ่มนั้นก็คือ ยุคอันวัดจังกำนะครับ หันก่อ วัดจังกำ หลักศิลาจารึกอะ เปิ้นก็จะเป๋นเริ่มแรก ก็เริ่มประดิษฐ์ภาษาล้านนานะ หันก่อ ต่อมามันพัฒนามาเป๋นรุ่นตี้สองเนี่ย รุ่นยุคต้นๆ ของภาษาล้านนาเนี่ยก็คือรุ่นแต่แป๊บยา เปิ้นเอามาเขียนเป๋น จาวบ้านเปิ้นเขียนเป๋นแต่แป๊บยา รุ่นนี้มันใก้เคียงอันเป๋น มันเป๋นอันต้นแบบอะ คล้ายๆ เป๋นต้นแบบในปัจจุบันมาแล้วนะครับ มันก็คืออันตั้งแต่เก๊านะ ก็คือต้นแบบ มันก็พัฒนามาเรื่อยๆ นะครับ มันพัฒนามาเป๋นรุ่นแต่แป๊บยาเนี่ยแหละครับ หันก่อ ก็คือ รุ่นนี้มันบ่มีไม้เอกไม้โทแล้วก็ไม้เยาะไม้ขอจ๊างอะ ก็ท่านก็ต้องอ่านสามเสียงอะ จ๋ำหลักง่ายๆ นะครับ แล้วอ่านมันฮู้เรื่องกั๋นนะ หันก่อ อันตั๋ว อักษรสูงนะครับ อักษรสูง กะ ขะ เนี่ย อักษรสูงแล้วไหม กะ ขะ แล้ว ตะ ถะ ปะ ผะ อย่างพวกเนี้ยตี้มันเสียงจัตวาเนี่ยครับ หื้ออ่านได้สามเสียงนะครับ ก็เสียงจัตวา เสียงเอก แล้วก็เสียงโทเมือง โทพิเศษ โทคนเมืองน่ะ โอเคนะครับ แต่อัน กะ ขะ แล้วก็อัน ตะ ถะ ปะ ผะ เนี่ย มันจะไปสับสนกับไตยองกับไตลื้อนะครับ ไตลื้อเปิ้นออกเป๋นเสียงตรีนะครับ เป๋นกะ ขะ กะ ขะ ปะ ผะ ตะ ถะ มันเป๋นยังไงมา มันปิ้นกั๋นไปหมดนะครับ มันสำเนียงมันเป๋นอย่างนั้นแล้วครับ ไตยวนกับไตยอง ไตลื้อ ใช่ไหม โอเคนะครับ ไตลื้อ ไตยอง ไตยองก็คือคนชนชาติไตลื้อนะครับ ตี้อยู่เมืองยองเหนืออันเมืองเจียงตุงไปประมาณสัก 100 กิโลนะ อันเจ้ากวิลาเปิ้นมาไว้เมืองละปูนนี่ประมาณ 200 ปี๋แล้วนะครับ ก็ฮ้องตั๋วเองว่าเป๋นคนยองนะครับ หันก่อ ความจริงอันไต เป๋นชนชาติไตลื้อนะครับ หันก่อ บ่เจื้อลองไปฟังอันจาวไตลื้อตี้อยู่ตี้ดอยสะเก็ดปู้นแล้วครับ หันก่อ เหมือนกั๋นหมดอะ เพียงแต่ว่าอันจาวยองนี่อู้ยานๆ หน่อยนะครับ เพราะว่ามันอยู่เมินละ สำหรับคนเมืองนะครับ ปัจจุบันคนเมืองเจียงใหม่ก็คือคนไตยวนนะครับ คนไตยวนรุ่นแรกตี้มากับอันพญามังรายนะ เป๋นคนไตยวนนะครับ มาอยู่เมินเข้า เมินเข้า ฮ้องตั๋วเก่าว่าคนเมืองนี่แหละ มันบ่มีนะครับ ประวัติศาสตร์มันบ่มีอัน บ่มีอันชนชาติคนเมืองนะครับ คนเมืองอะ มันบ่มี มีก้าไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตใหญ่ ไตดำนะ ไตดำ ไตอะหยังมั่วสะปะสะเปะนะ มันบ่มี มีก้าไตนะครับ มันมีไตคนเมืองนี่บ่มีนะครับ บ่มี ต้านไปศึกษาหื้อดีนะครับ ต๋ามตี้ผมเล่าหื้อฟังเนี่ย โอเคนะครับ วันพูกจะมาอ่านต่อนะครับ วันนี้เอาแค่นี้ก่อนนะครับ